ސަރުކާރުގެ ސޯޝަލް ކައުންސިލުން މިއަދު ރައީސް އޮފީހުގަ ބޭއްވި ނޫސްވެރިންގެ ބައްދަލުވުމުގަ ވާހަކަފުޅު ދައްކަވަމުން އިސްލާމިކް މިނިސްޓަރ ޑޮކްޓަރ މުޙައްމަދު ޝަހީމް އަލީ ސައީދު ވިދާޅުވީ، މިނިވަން 50އާ ގުޅުވާގެން އިމާރާތްކުރާ މިސްކިތް ވެގެންދާނީ ރާއްޖޭގަ މިހާތަނަށް އިމާރާތްކޮށްފަ ނުވާފަދަ ތަފާތު ރީތި މިސްކިތަކަށް ކަމަށް. ހުޅުމާލޭގަ ބިނާކުރުމަށް ނިންމާފާ މި މިސްކިތް އިމާރާތްކުރުމަށް ނިންމާފަވަނީ ތުރުކީގެ މިސްކިތްތައް ނަމޫނާއަކަށް ބަލައިގެން ކަމަށާ، މިކަމާ ގުޅޭގޮތުން މިހާރު މިއަންނަނީ ތުރުކީގެ އިސްލާމީ ކަންތައްތަކާ ބެހޭ ކައުންސިލާ މަޝްވަރާ ކުރަމުން ކަމަށް މިނިސްޓަރ ވިދާޅުވި. އަދި އެ މިސްކިތް ވެގެންދާނީ ރާއްޖޭގެ މިނިވަންކަމާ އިސްލާމީ ޝަޚްޞިއްޔަތު ދައްކުވާދޭ އަދި ރައީސް ޢަބްދުﷲ ޔާމީނުގެ ވެރިކަމުގެ ރަމްޒަކަށް ކަމަށް ވެސް މިނިސްޓަރ ޝަހީމް ވިދާޅުވި. މީގެ އިތުރުން މިއަދުގެ ނޫސްވެރިންގެ ބައްދަލުވުމުގަ ވާހަކަފުޅު ދައްކަވަމުން މިނިސްޓަރ ޝަހީމް ވިދާޅުވީ، ރާއްޖޭގެ އާސާރީ މިސްކިތްތައް މަރާމާތު ކުރުމުގެ މަސައްކަތް އިންޑިއާގެ އެމްބަސީއާ ގުޅިގެން ކުރިއަށް ގެންދިއުމަށް މިހާރު ހަމަޖައްސާފަވާނެ ކަމަށް. އެގޮތުން ރާއްޖޭގެ ފަސް ރަށެއްގަ ހުރި އާސާރީ މިސްކިތްތައް މަރާމާތު ކުރުމާ ގުޅޭގޮތުން ވާހަކަތައް ދައްކަމުން އަންނަ ކަމަށް މިނިސްޓަރ ޝަހީމް ވިދާޅުވި. ރާއްޖޭގެ އާއްމު ގޮތެއްގަ މިސްކިތްތައް މިހުންނަނީ ވަރަށް އެއްގޮތަކަށް. އެހެން ނަމަވެސް މިހާރު އަޅުގަނޑުމެން ބިނާކުރުމަށް މި ގަސްތުކުރާ މިސްކިތަކީ އެއީ ތުރުކީގެ މިވާ ރީތި މިސްކިތްތަކާ އެއްގޮތަށް އެފަދަ އާކިޓެކްޗާއެއް ބޭނުންކޮށްގެން ބިނާކުރެވޭ މިސްކިތަކަށް ހެދުމަށް. އެ މިސްކިތް ވެގެން ދާނީ ދިވެހިރާއްޖޭގެ މިނިވަންކަމާ، އިސްލާމީ ޝަޚްޞިއްޔަތާ އަދި ޚާއްޞަކޮށް ރައީސުލްޖުމްހޫރިއްޔާ ޔާމީން ޢަބްދުލް ޤައްޔޫމްގެ މި ވެރިކަމުގެ ދުވަސްވަރުގެ ވެސް ރަމްޒަކަށް އެކަން ހެދުމަށް އަޅުގަނޑުމެން އިރާދަކުރެއްވިޔާ މަސައްކަތް ކުރާނެ. ހަމަ އެއާއެކުގަ އަޅުގަނޑުމެން މިހާރު ވަރަށް ބޮޑު މަސައްކަތެއް ކުރިއަށް އެބަ ގެންދަމު. މިއަދުގެ ނޫސްވެރިންގެ ބައްދަލުވުމުގަ ސޯޝަލް ކައުންސިލްގެ މަސައްކަތްތަކާ ބެހޭގޮތުން ވާހަކަފުޅު ދައްކަވަމުން، އެޑިއުކޭޝަން މިނިސްޓަރ ޑޮކްޓަރ އައިޝަތު ޝިހާމް ވިދާޅުވީ، އެންމެ ކުއްޖަކުވެސް ބާކީ ނުކުރުމުގެ ސިޔާސަތުގެ ދަށުން ސަރުކާރުން ހުރިހާ ކުދިންނަށްވެސް ތައުލީމީ ފުރުސަތުތައް ހޯދާދެމުންދާ ކަމަށް. އެގޮތުން މިހާރު ކުރިއަށްގެންދާ ސްޓްރީމްތަކުގެ އިތުރުން އެހެން ސްޓްރީމްތައް ތައާރަފްކޮށް، ވޮކޭޝަނަލް އެޑިއުކޭޝަން ވެސް މިހާރު ދެމުންދާކަން މިނިސްޓަރ ފާހަގަކުރެއްވި. އޭގެ އިތުރުން ރާއްޖޭގެ ތަފާތު ހިސާބުގަ ތިބި ޕްރިންސިޕަލްސްއާ ސްކޫލް ހިންގެވުމުގެ ބޭފުޅުންނާ ވެސް ބައްދަލުކޮށް، ސްކޫލްތަކުގެ ހިންގުން ހަރުދަނާ ކުރުމުގެ މަސައްކަތްތައް ވެސް އެބަ ކުރެވޭ. މިހާރު އިރާދަކުރެއްވިޔާ ގާތްގަނޑަކަށް 10 ވަރަކަށް އަތޮޅުގެ އަޅުގަނޑުމެންނަށް އެ މަސައްކަތް ކުރެވިއްޖެ. އަދި އިރާދަކުރެއްވިޔާ މި އަހަރު ނިމުމުގެ ކުރިން އަޅުގަނޑުމެންނަށް ރާއްޖޭގެ ހުރިހާ ސްކޫލެއްގެ ހިންގުން ހަރުދަނާ ކުރުމުގަ އެ ބޭނުންވާ ލިޔުންތަކަށް ތައްޔާރު ކުރެވޭނެ. އަޅުގަނޑުމެންނަށް އެ މި މަސައްކަތް ތެރޭގަ ސްކޫލް ކުދިންނަށް ހިންގާ ޕްރޮގްރާމްގަ ވަރަށް ފާހަގަކޮށްލެވޭ އެއްކަމަކީ، އަމިއްލަ ވިޔަފާރިވެރިންނާ އަމިއްލަ މި ގޮތަށް މަސައްކަތް ކުރާ ބޭފުޅުންގެ ލިބިގެންދާ ފުރިހަމަ ތަރުހީބު. އެކަމަށްޓަކާ އަޅުގަނޑު ހަމަ އެ ފަރާތްތަކަށް ވެސް ޝުކުރު ދަންނަވަން. މިއަދުގެ ނޫސްވެރިންގެ ބައްދަލުވުމުގަ ބަންޑާރަ ނާއިބު އަލްއުސްތާޛު މުޙައްމަދު އަނިލް ވިދާޅުވީ، އެ އޮފީހުން ކުރަމުންދާ މަސައްކަތްތަކުގެ ތެރެއިން ރައްޔިތުންގެ މަޖިލީހުގެ ފުރަތަމަ ދައުރުން އެކަނިވެސް އެ އޮފީހުން 48 ބިލެއް ހުށަހަޅާފާނެ ކަމަށް. އަދި މިއަހަރުގެ ބާކީ މިއޮތް ދުވަސްތަކުގެ ތެރޭގަ ފަސް ބިލެއް ހުށަހެޅުމަށް ތައްޔާރުވަމުންދާ ކަމަށް ބަންޑާރަ ނާއިބު ވިދާޅުވި. މީގެ އިތުރުން އެ އޮފީހުން ކުރަމުންދާ އެންމެ މުހިއްމު އެއް މަސައްކަތަކީ ޖީއެމްއާރުގެ އާބިޓްރޭޝަންގެ މައްސަލަޔާ ގުޅިގެން ކުރަންޖެހޭ މަސައްކަތްތައްކަން ފާހަގަކުރައްވަމުން އަނިލް ވިދާޅުވީ، ދެބަޔަކަށް ކުރިއަށްގެންދާ އެ މައްސަލާގެ ފުރަތަމަ ބައި ނިމުނު ނަމަވެސް، އަދި ދެވަނަ ބައި ނުފަށާ ކަމަށް. އެ މައްސަލާގެ ދެވަނަ މަރުހަލާ ނުފެށިވަނީ ޖީއެމްއާރުން ހުށަހަޅަންޖެހޭ ލިޔެކިޔުންތަކެއް ހުށަނާޅައިގެން ކަމަށް ބަންޑާރަ ނާއިބު އަލްއުސްތާޛު އަނިލް ވިދާޅުވި. އެހެންނަމަވެސް އޭގެ އެ މައްސަލާގެ ދެވަނަ ބައި އަދި ނުފެށޭ. އެ ފަށަން މި ޖެހެނީ ޖީއެމްއާރުގެ ފަރާތުން އެ ފަރާތަށް ލިބުނު ގެއްލުން ކަމަށް އެ ބޭފުޅުން ގަބޫލުކުރައްވާ އަދަދެއް. އެއީ ފުރަތަމަ މަރުހަލާގަ އާބިޓްރޭޝަންގެ ޕެނަލުން ނިންމަވާފަ އޮތް ހުކުމާ ރިއާޔަތްކޮށް ހުށަހަޅަންޖެހޭ ހުށަހެޅުން. އަދި އެ ޖީއެމްއާރުގެ ފަރާތުން އެ ހުށަހެޅުން ހުށަހަޅާފަ ނުވާތީ އެ މައްސަލާގެ ދެވަނަ މަރުހަލާ އަދި ނުފެށޭ.